มีหยังเกาะ มีดตัวแปรใหญ่ เพิ่นหามีดบ่ โดย โอ้ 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 โอ้ย ว้าโต หัวใจเกือบวายพี่น้องเอ้ยเนาะ โอ้ เห็นมีดตัวแปรใหญ่น่ะบ่ ได้บ่อยครั้ง ระวังเด้ออ้ายเอ้ย เฮ้ย เออ เดี๋ยว ยังอันนี้เก็บเมือเบิดเลยบ่ เก็บเมือเบิดเลย เอา เออ หุบหอบเมือ เออ เด้อ เพิ่นสิเมือป้าได้น้อยเอ้ยบัดนี้ นี่เด้อ แล้วกระติกนี่เด้อ เพิ่นสิเมือป้าได้ใด เออ เมือก็ให้เพิ่นเมือ เฮ็ดแนวใด สร้างสิกลับป้าเลย เฮ็ดแนวใดเฮากะ เฮ็ดแนวใดซะ รู้จักแนวเฮ็ดแนวเฮากะ เอาพี่น้องเอ้ย ทักทายสบายดีกัน เด้อ อยู่บ้านน้องน้อย ช่วงแลงๆ เนาะเนาะ โห ทางช่างก็กำลังเก็บอุปกรณ์ เครื่องของสิกลับบ้านแล้วบัดนี้เนาะ เฮ็ดแต่มีดใหญ่ ใช่ เอาไว้เลย เออ ตัวนี้ก่อน เออ เพิ่นสิกลับแล้วบัดนี้พี่น้องเอ้ย โอเค ก็น้ำหาก็ซื้อมาก็แกงมื้อคือเก่าติ โดย เออ เพิ่น ไอ้ดอกเพิ่นมีรถใหญ่แกเมือแกมาก็ได้ ยังฝนตกเคยบัดนี้ แม่นเลย โอ้ เหยียบได้แล้วบ่น่ะ ไป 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 ได้แล้ว เออ แข็งเลยติ ฝนก็มาบัดนี้ เด้กระติก ทางก็สิกลับปะเบิดแล้วพี่น้องเอ้ย เครื่องพวกกันยัง ฝนมาบัดนี้ เอ้า โอ้ โทรศัพท์ โทรศัพท์ วางไมค์ให้เด้อ ตาวันนั้นสิบ่มาแล้วเนี่ย ฝนตกแดดออกพี่น้องเอ้ยเนาะ เที่ยวตกเที่ยวแดด เที่ยวตกเที่ยวแดดอยู่ ครับ เบิ่งแล้วมีว่าถอดคีย์นะ เชื่อไผ หึ เหือนนิสัย อันนี้ก็ติ๊กน้อยๆ เนาะ นี่อยู่ได้เลยนิดหน่อย แนววิวนอนดีนี่ เอาเตียงมานี่ก็นอนได้เด้ โดย แม่นเลย เออ เตียงยังเฮาก็หาไปนั่งแล้วบัดนี้สร้างเมือพุ่นแหละ โดย สิมาอยู่ดอก เมือก็มา เมือก็มาบ่ เอา นั่งก่อนดู แนวสิถามจักหน่อยหนึ่งนี่นะ นั่งก่อน ก่อนสิเมือปะน้องน้อยเลย แล้วเวียกแล้วบ่ ยัง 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 เออ ฝนตก เอานั่งก่อนสิเลย เออ พ่อปู่กับลูกสะใภ้ กัน เบิ่งไปเบิ่งมาก็หน้าคล้ายๆ กันเนาะ คล้ายกันบ่ เออ เอาเว้าอีหลีได้ เอาไว้ เอฟซีสังเกตเบิ่งดีๆ นี่ หน้าคล้ายๆ กันอีหลีนี่ อ้าว คือกันบ่ เออ เว้าอีหลีได้หน่อย เออ ถ้ายิ้มก็คือกันซ้ำ เห็นแข้วคือกันเลย โอ้ยเนาะ เอา เป็นได้ได้สาร เรื่องโบก พังเบิ่งนี่นะ เพิ่นสิว่า บ่ อัน พี่เจ้าไล่ได้แล้วบ่ ไล่ก็ตกอยู่ 20,000 แล้วกว่าเลย แต่ว่าก็หลุดอยู่พุ้นอ่ะ ราคาหา ราคาสร้างกันค่าโบกอะ 20,000 บ่ ตกว่า 20,000 ปลายพุ้นแหละ ตก 20,000 ปลาย เออ 20,000 20,000 เท่าใด เอาราคาเต็ม ราคาเต็มมา เต็มมา 20,000 เพิ่นว่าเนี่ย เพิ่นว่าเพิ่นสิต่ออีกเท่าใดก็ยังบ่ฮู้เนาะ ก็พังไปอีกแล้ว ก็ว่าเพิ่นต่อก็สิหลุดอยู่ เขาว่าเฮ็ดน้อย ก็บ่ได้ว่าสิเอาเต็มหยังหรอก เต็มหมักเต็มหยังหรอก แต่ว่าหลุดไปแล้ว 3,000 แล้ว บาดนี้สมมุติว่าเพิ่นสิต่ออีก ก็ยังหลุดได้อยู่ บ่ได้เว้า อันกินข้าวคำเดียวดอก เดี๋ยวสมมุติว่าเพิ่นสิต่ออีกก็ยังสิได้อีกอยู่ เออ เออ แต่ว่าราคาตอนนี้หาผู้ไล่เบิ่งหา เฉพาะค่าสร้างประมาณ 20,000 เนาะ เออ ประมาณ พี่น้องเอ้ย เพิ่นว่า แต่ว่าต้องให้เพิ่นลมกับไอ้ดีอีกเทื่อหนึ่ง แต่ว่าเฮาก็ฮู้แหละ เฉพาะค่าสร้างโบกเฮือนน้องน้อยนี่ โบกนอกโบกในนี่เพิ่นเอา 20,000 บาท พี่น้องเอ้ย คันหลุดก็อีก สิบ่ได้หลุดบ่หลายแล้วบ่ ตัวหลุด ตัวไล่รวมแล้วมัน 23,000 นี่ ไป 3,000 แล้ว โดย นี่มันเหลือ 20,000 ต่อสิต่ออีกก็หลุดได้อยู่ หลุดให้อยู่ว่ะ ยังหลุดได้อีก หลุดได้อีก โอเค โอเคซะ ถามน้องน้อยก่อนนี่ เป็นจั่งใด ค่าซ่าง 20,000 แพงบ่ตัววะ แพงก็ถืก แล้วก็บ่ฮู้ค่ะ เอ้ย แพงหลายก็เอาไว้ค่าดองสิเนาะ ตกอยู่ 18 ล้าน แม่นๆ 20,000 ก็ 15 16 ล้าน 20,000 มันก็ตกอยู่ 15 14 ล้าน 3 ล้าน บ่ได้ เออ บ่แม่น เพราะว่า 13 ล้าน เพิ่นฝากมามื้อเช้านี้ เพราะว่าบ่เต็มก็ 12 ล้าน 6 ล้าน เออ ประมาณนั้นแหละ ประมาณ 10 กว่าล้าน เฉพาะค่าโบก แต่ว่ามันกะ ตัวนี้มันงานละเอียดเนาะ งานละเอียด แล้วก็มันงานยากอยู่ มันนอกในดิ เออ ก็สิยากอยู่พี่น้องเอ้ย ตัวโบกนี่ก็ได้ กับอีกอย่างเฮือนบนเฮือนสูงเนาะ สูงแฮงได้พี่น้องเอ้ย ทางนั้นก็บ่ได้ย้านฝนอีหลีทางนั้นเนาะ ฝนตกกัน ฝนตกก็พากันนั่งอยู่ แต่ว่าน้ำประปาคือในเมือง เออ เออ อันนี้มัน น้ำมันได้สูบเอาอีก มันง่าย แต่ว่าห่อนทรายต้องใช้เวลาห่อนมื้อ มื้อหนึ่งเต็ม ห่อนทรายเปียกไม่ได้ห่อนเสร็จแล้ว อ๋อ ผู้บ่ย้ายเข้ามาในเฮือนพี่ ยากเนาะ อันนี้สำคัญมาก เฮือนก็ว่าง เอ้ย ห้องก็ว่างอยู่นี่ เนาะ เฮือนก็ว่าง คือว่าฝนตกมันบ่อยากให้ซ่างเมือได้นี่ มันตกหลัดนี่ เดี๋ยวหน่อยมันหยุด เป็นหยังดอก ขี่รถใหญ่อยู่นะ มันบ่อยากให้เมือน่ะ อยู่นี่แหละซ่างเอ้ย น้องน้อย น้องน้อยอยากให้เมืออยู่บ่ บ่ เดี๋ยวหน่อย เข้าได้ติ๊บเด้อ เข้าได้จะเอาไปกินอยู่เด้อ โดย เออ เดี๋ยว ใช้ติ๊บฮะ อยู่ในกล่องเลย มันเลยแล้วน้ำมา ไป เมือก็ได้ หวดกับปลาไปเข้าข้าวหวดอยู่ได้ เอาเมือเลยแล้วสิ เข้าไม่มีหวด เข้า โอ้ ครับ ครับ พี่น้องเนาะ มันก็รู้สึกว่าสะอาดขึ้นบัดนี้เนาะ มันเทยังแล้ว แล้วก็สะอาด สะอาดขึ้น น้อยอยู่ มานอนเฝ้ารถเจ้าแลงนี่วะ เนาะ จ้อยเขามาลักทุบพื้นเจ้าได้ บ่ เตียงก็มีไว้ที่นะ เออ บ่นั่งบ่นอนก็เต็มที่แล้ว บัด ขายเครื่องเขา เออ ขายเครื่องเขา เปิดตลาดเลยอยู่หน้าบ้าน ขายเห็ดแล้ว เอ๊ะ แล้วเจ้าก็ขายขนมอยู่หน้าบ้าน โดย เออ เปิดตลาดเลย ตลาดเห็ด โดย โอ้ แล้วเขาบ่มาเลยเนาะ เขาก็ขายอยู่ เขาก็ขายอยู่ เว้าไป เขาจะออกเลย ฮะ เว้าไปออกก็เจ็บคอ เจ็บคอ เออ เจ็บคอ โอเค ไปรถเป็นหยังเปียกกะยามัน เบาะเจ้าหาเด้ เจ้าก็คือ กะเล กะเลบ่ 240 กะเล ครับ อันนี้นะครับ ของกอกเลย 230 กะเล ครับ 60 กะเล เฮาบ่ฮู้จักดอกกะหลอกกะเลนี่ ถามพี่ตามหัวกันนี่คือสมมุติว่ามันได้ 20,000 เลยเฮ็ดเนาะ ถ้าว่าหลุดอยู่หั่นเด้ ก็หลุดนั่นแหละ หลุดอยู่ แต่ว่าเพื่อ 23,000 พุ้น ไล่พุ้น เออ แล้วหลุด 3,000 ให้ 3,000 บาท มันก็ตก 2 ล้าน สุ อันนี้ ว่า 15,000 10,000 หยังที่ว่าแบบ โอ้ หนักเนาะ มันบ่รอด บ่ได้ มันบ่ง่าย มันซ่านำน้ำ เมื่อยนำน้ำนี่พอแฮง มันเฮ็ดให้ซ่า ตอนเย็น ใช่ มันก็สูงอีก ได้ในฮอดอีก ก็แม่นอยู่ โบกนี่บ่แม่น ห่วย อยากเหยียบเดือนบ่จัก โอ้ นอกใน บ่ฮอด บ่ฮอดครึ่ง บ่ บ่ฮอดบ่ เออ 2 ทิศนี่ได้อยู่ บ่เกิน 2 ทิศโอเคอยู่ ประมาณ 2 ทิศบ่ อ๋อ 10 กว่ามื้อ 11 มื้อ 2 มื้อ พอดียังน้อยแล้วนาเต็มที่บัดนี้ มานึ่งข้าวให้ซ่าง เช้าเพลแลง เช้าเพลแลง คันอยากให้มันแล้วไวเนาะ ไวนี่มันซ่าก็ซ่านำน้ำนั่นแหละ เพราะว่าตื่นเช้ามาต้องมาโยกน้ำถ่าเมี้ยน เออ มาห่อนทรายห่อนโยกไว้ จั่งใด๋นอกจากว่าคันน้องน้อยแล้วนา ให้แม่ให้หยังมันโยกน้ำซอย โดย มาห่อนทรายซอยกันอ้ายเจ้ากะ โดย บอกแล้ว เพิ่นเอาแล้ว เพราะกะสิลมนำเพิ่นใหม่อยู่ คันแนว่าเพิ่นแล้วไฮ่แล้วนาพี่น้องเนาะ เพราะว่าคันมันแล้วไวก็ดี กะถามว่าฟ้าวบ่ก็บ่ได้ฟ้าว แต่ว่ามันกะ คันมันแล้วไวเนาะ มันก็ดี แม่น แล้วไวก็ดี โดย ราะว่าอ้ายน้องน้อยคันได้ว่าแล้วนาเพิ่นกะ เพราะว่าถามตอนนั้นหา เพิ่นว่าสิมาเฮ็ดซอยอยู่ ถามตอนนั้นหา เอามาใส่ถามอยู่พี่น้องเอ้ย อย่างน้อยก็มาห่อนทรายให้ก็ยังดีได้เนาะ มาสูบน้ำให้ อย่างน้อยช่างเพิ่นก็มีแต่โบกเลย ไปนั่นดอก เวียกเขาเวียกช่างแล้ว เวียกช่างแล้วไปช่อแล้วดอก แต่ว่าเรื่องน้ำเรื่องในมันก็ต้องว่า คันว่าเป็นไปได้ สะดวกให้น้ำในภายใน อันนี้มันต้องทั้งเวียกแน่ทั้งนั้น โดย อีกน้ำหนึ่งเนาะ แล้วเฮาก็สิ มันก็บ่ไหว แต่เฮ็ดได้อยู่ แต่บ่ไหว อันนั้นก็สิจ้างอ้ายน้องน้อยเพิ่นเพิ่ม สิจ้างให้ดอก ว่าแล้วสิจ้างอันนั้น โดย เพิ่นสิมาซอย ย่านแต่เพิ่นบ่มา หมอน่ะมาจะไปตักเอาน้ำลง มันไปตักเอาน้ำมันผู้ใด ขี้คร้านอิ่ว เออ มันขี้คร้านอิ่ว ลงไปตักน้ำให้นา โอ้ยว่ะ แล้วหมู่ก็มาเฮ็ด ความไว เอาความไว ไวไปเลย มาสิจมเต็มขาสูงแล้ว ลงไปตักเอาน้ำให้นา โอ้ยเนาะ เดี๋ยวมื้อนี้แนวใดก็แน่แหละ กลับเนาะ เออ ครับ ก่อนเพราะว่าบ่สบายนี่แหละ โดย ถ้าสินอน ถ้านอนทางเวียกอะ มันก็อยากไปเทื่อผัดพอได้เมืออยู่พุ้นผัดหาซื้ออยู่ เออ ยัง สบายแน่นะ เว้าเสียงมันจะออก เออ กินข้าวกินน้ำก็ยากเลย เออ เหนื่อยลอยได้เลย ยานี่กินโหมกใส่พกใส่ เจ้าก็เฮ็ดเวียกบ่ได้ เอาเฮ็ดครบเฮ็ดขนาดนั้น มันลอย เออ เป็นหวัดไข้หวัด ลอย เข้าใจอยู่พี่น้องเนาะ โตลอยพวก เออ โอเค ก็นั่นก็พอดีก็เทิงก็พอดีแล้วอะ พัก เมือพักอยู่เฮือนพุ้น พอได้หาซักยาซักหยัง พอได้กินยาแบบนั่นแบบ แบบใหม่หั้นนะ เออ พอได้นอนสบายว่าซั่นซะ เออ เมือพักเมือนอนสบงสบาย เพราะว่าอยู่นี่มันก็หลับๆตื่นๆแหละ นอนก็บ่ ได้ก็จังหวะกันใหม่ทีนึง โดย โดย สมมุติว่าได้จ้างต่อเนาะ เออ เรื่องอยากซอยก็อยากซอย เรื่องอยากเฮ็ดก็อยากเฮ็ดแหละ มีเวียกมันก็ดีไปแนวหนึ่ง มีเวียกเฮ็ดก็มีเงินใช้ แม่นแล้ว เออ มีเวียกก็มีเงินใช้ เออ เออ ประตูรถบ่ได้ปิด นางน้อยละบัด ก็บ่ได้ปิดประตูรถ เบิ่ง เบิ่ง บ้านนอกขี่รถนะ ประตูไว้ สิพากันออกแล้วบ่ซั่นนี่ ฮะ สิพากันออกเลยบ่ เออ เก็บเครื่องแล้วออก เออ เก็บเครื่อง เครื่องแล้วก็ออกเลย เครื่องที่อยู่ในนี้ โดย โดย ไผเชื่อล่านี่แหละ มีแต่เอาขึ้นสูงๆ ในคันน้องน้อยต้องได้มาบอกพ่อบ่นี่ โดย ต้องไปบอกพ่อได้มานอนซั่นนี่ อะไร เดี๋ยวเขาหลับ ไผเชื่อล่าจั่นเขาลัก คันบ่เอาขึ้นสูง คือว่าปลดไว้ เออ อันนี้ฮะ ชุเจ้าสิเอาเมือบ่ บ่แล้ว บ่ ย่านว่าปลดเมือไว้ก่อน ย่านว่ามาจากนั้น ย่านว่าคนลัก เอา ไว้ให้เราใช้ โอ้ย ใช่ เออ มีแต่ตัวเมือบอกพ่อก่อนเด้อ เพราะมันจะให้น้องน้อยเมือ ฮะ เชือกแขวนเอา เชือกมัด เอาเชือกขึ้นมัดขึ้นเพิ่มอีกแล้ว แขวนอะไรก็บ่อยู่ดอก คันแนวคนมันอยากลัก เออ นะ ต้องให้คนมาเฝ้า เขาก็ใครได้ อยู่ลุ่มเขาเอาง่าย ให้คน เออ นี่ เอามือใส่ตีเพดาน เอาบ่เห็นหู ตีเพดาน อ๋อ เออ เปิดไฟ เพราะจั่งใดก็พ่อน้องน้อยเพิ่นสิมาเฝ้าอยู่ก็ เออ ให้เพิ่นมาเฝ้าก็ได้ พ่อน้องน้อยแล้วมาคู่คืนคู่มื้อ มีแต่หาวิธีมัดให้เรา มัดชูไว้ครับ โดย เออ แล้วเมื่อคืนมันหุงเขาบ่หลับสิ ราคาเท่าไหร่ จั่งวะ มันก็หลายราคา 4-5 แสน 4-5 แสนก็มี เขาลักเบิดหมด เอาง่ายโลด เมือเฮือนน่ะข้อยบ่ได้สบายใจได้อกใจ ทุกอย่างเครื่องของอันที่ว่าโตเช่าเข้ามาเนี่ย อ๋อ อันนี้เลย พอเมือสองมื้อก็ยังนอนบ่อยากหลับ เออ อย่ามันแบบว่า มันเสียมาแล้วมันจะห้องก็หมู่ยากเลยเนาะ แม่นแหละ เครื่องของนี่เนาะ โดย นั่งร้านนี่มันแพงไดนั่งร้าน โอ้ 4-5 พันพุ้นบ่ โอ้ย เฮ็ดเวียกมันหาเงินซื้อนั่งร้านในหมู่ใหม่ จำบ่ว่าแล้วติ เออ เฮ็ดเวียกได้ 4-5 พันบาท คนหนึ่งไปซื้อนั่งร้านให้หมู่เบิด เนี่ยอยากมาไวเด้ อยากเตรียมเรื่องของเสีย เป็นห่วงเรื่องร้าน ของหยิบของยืมหมู่มาเด้ เช่าหมู่ โดย เช่าก็ว่าแม่นนะ ยืมก็ว่าแม่น โอเค โอเค สปะ พระอาจารย์พร อยากออกเดินทางค่ะ โอเค อันนั้น นั่น จะคุยกับน้องน้อยเพิ่นก็ได้ ขอบใจหลายๆ เดี๋ยวจั่งว่ากันใหม่เนาะ แม่น โดย ไป ค่อยเมือจั่งสิเจ้า เมือแต่เวียงแต่เว้นเพื่อฮอด เดี๋ยว ฮะ เมือฮอดน้องน้อยแล้วน้องน้อยเนาะ โดย เงียบแล้วคือน้องน้อย บัดนี้สร้างเมือเบิดแล้วกะ แม่นแหละ มื้อนี้ก็สิมีคนมา ก็มีแต่พวกเจ้าได้ว่าเฮาเนาะ ทำเงินกะเหมือนเดิม เหมือนเดิม มี FC มีแต่ยูทูบเพิ่นมากะ จำที่นั่งที่นอนแล้วเฮือนแล้วเด้ ฝนตกก็บ่ได้นั่นแหละ เฮาบ่ย้านแล้วบัดนี้ฝนตก ก็ตะกี้อะ ฝนตกก็ยัง เห็นบ่ในคลิปชุมเฮาตะกี้เบิ่งอยู่ บ่ตู้ ช่วงลมมาช่วงอันหนึ่งฮะ เฮือนมีแต่หลังคา กอดคนละเสาว่าน้องน้อยเสานั่นแหละน้องน้อยไห้ กับบ่าวนิว เอาเสากลางเฮา จะปิวซะ ลมมาแฮงอีหลีได๋ บ่ พายุเอ้ย จนจะปิวเนาะ จนล้มพี่น้องเอ้ย อันนี้ก็ตกซำใดก็บ่ปานใดแล้ว มันได้ก่อ มันก็ฝนก็บ่สาด ฝนสาดอยู่แต่มันก็ มันมีบ่อนส้น แม่นหยังเพิ่นไปไสซั่น โอ้ ฝนตกบ่ โอ้ ข้อยคิดว่าฟ้าฮ้อง เฮ้ย เอา ไปซะไป นั่นแหละ ไป โดย โอเค ก็เก็บ ไปน้องน้อยไปหาเก็บซอยเพิ่นแหน่ไป อ๋อ มีเบิดแล้ว เบิดแล้ว มีแล้ว เก็บเบิดแล้วบ่ เออ ไปล่ำลาเพิ่นแล้วพี่น้องเนาะ โดย เคยเห็นบ่ลุง เคย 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 ไผก็ โอ้ มันอยากออก มันอยากเบิดแล้ว เออ น้ำกินลุง ลุงกินน้ำ เออ แม่นดอก ลุงกินน้ำ ฮุ่ง ลุง กินเนื้อแล้วแม่นบ่ โอ้ พวกพี่น้องเนาะ โอ้ยเนาะ เป็นบ่ น้องน้อยกินฮอดแล้ว สีฟ้าๆ ลุงกินน้ำ ใส่ลุง มาพี่น้อย มาพี่มา ใช่เพิ่นไปไสซั่นน่ะ ไปเลี้ยงงัวบ่ ฮะ ไปเลี้ยงงัว เออ ลองปิวเด้อ คนมักไก่กันนี่แหละ มาวันนี้คนมักไก่กันนี่ เอ๊ะ ใช่ กลับปะเดี๋ยวหน่อยเอ้ย หายได้ไหม ยังปวดหัวเฉย เออ เอา ถือว่าบักหุ่งนี่บ่เอาบ่ บักหุ่งว่าสิ บ่ เออ โอเคเนาะ มื้อเช้านี่ออกไปดำนาบ่ มื้อเช้านี่คือบ่ได้ออก บ่ บ่ได้ออก เออ ก็ต้องเห็น มันคือเจือน ยังบ่แห้งคัก ให้พ่อเหยียบมัน นี่แหละ ไผถามหาน้องน้อยนี่ ไปเบิ่งดู เด้กระเป๋าหยังซะนี่ฮะ กระเป๋าเครื่อง เพิ่น กระเป๋า ฮะ ถามเพิ่นดู บ่ได้เอาบ่ตัวนี้ บ่ กระเป๋าเพิ่นมีแจกครับ เออ ฝนตกพากันมาเต็มอยู่ในสิติ เออ นี่แหละ สบายดีเนาะ วันนี้แหละก่อนปฏิบัติการเฮา เออ นี่แหละก็ได้สอนงอน โอ้ คักเนาะ ห้องนี้เนาะ เนาะ คักไก่ คักเว้ย ผู้บ่าวมาทางนี้ก็เห็น ไกลไปแล้ว มานี่ทางนี้อีกเลย โอ้ย ป้าบบักชิบ เราคิดกันไป แม่นบ่น้อย เออ เบี้ยปากเนาะ เบี้ยปาก เบี้ยปากไปอะไร สั่งให้เฮ็ดหยังก็เฮ็ด เออ บ้านนี้เห็นเลย มันผู้บ่าวว่า บ่าวไม่ใช่ เอ้า ผู้บ่าวว่า เออ ถึงแน่ เฮ้ย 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 ตะแคงไงคนนะ คนตะแคงนะ เฮ้ย ยังเนาะ บ่ได้ บ่นอนไปจับเมื่อย ได้เหมือนกัน บ๊ายบายแล้ว บาย โดย ไป ไป เออ คือสิเงียบ คือสิเหงาบาด เออ เมื่อกี้ได้ยินแต่เสียงลาวกับเสียงช่างดาว อันฮ้องกันใส่กัน น้อย น้อย พี่ออกมา พี่น้อย มาโบกมือบ๊ายบายเพิ่นแหน่ เออ ผู้จะไปยืนนู่นนะฮะ เออ ไป บ๊ายบายเด้อ เออ โบกมือบายบาย พี่นามา เออ เออ เอา ได้เนาะ ยิกกันลูกหาเราบ่ให้ ไปแล้ว ไปเด้อ มื้อหน้า เออ กินส้มเลย ตาลุงคนนั้นก็มาบอก เออ มาน่ะบอก กินแล้วหน่อย ฮะ ข้อ บ่ได้เอามา อ่ะ นั่นเนาะ ไปแล้ว ถือว่าช่างกะเมือเบิดแล้วพี่น้องเนาะ เฮากะสิได้เมือคือกันแหละพี่น้องเอ้ย ค่ำแล้ว เพื่อออกเมือฮอดเนาะ พ่อก็ท่าชิงกันเนาะ โอ้โห เออ พ่อ ง่ายได้นะ ต้องเป็นอันนี้เนาะ เสียชาย สายเลือดมันแดง สายเลือดติ เออ ไปซะพี่น้องเอ้ย มีแต่ว่าสำหรับคลิปนี้สิได้ขอลำลาก่อนเนาะ อยู่ดีมีแฮง ว่าสินอนพี้เลยบ่นี่ สินอนนี่บ่ โอ้ ห้องก็บ่คัก เออ ดีแล้ว สบายดี นอนเป็นหมู่กับน้องน้อยเนาะ โดย สบายดี โดย สบายดีเด้อพี่น้องเด้อ สบายกัน